އައްސަލާމު ޢަލައިކުމް. ކީރިތި ޤުރުއާނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ އަލީގަ ތިކުދިންނަށް އަނެއްކާވެސް މި ގެނެސްދެނީ ވާހަކަޔޯ ވާހަކަޔޯ. ވާހަކަޔޯ ވާހަކަޔޯ. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއް ހުރިހާ ކުދިން؟ ވަރަށް ރަނގަޅު. މިއަދު ބޭބެ ތިކުދިންނަށް ކިޔާދޭން ބޭނުން ވަނީ މޫސާގެފާނުގެ ގައުމުގެ މީހުންގެ ވާހަކައެއް. މޫސާގެފާނުގެ ގައުމުގެ މީހުންނަށް ވަރަށް ގިނަ ކަންތައްތައް ދިމާވި. އިނގޭ؟ އޭގެ ތެރެއިން ކަމެއްގެ ވާހަކަ ތިކުދިންނަށް މި ކިޔާދޭން މިއުޅެނީ. މޫސާގެފާނުގެ ގައުމުގެ މީހުންގެ ތެރެއިން ބަޔަކު އުޅުނު ރަށެއްގަ، އިނގޭ؟ ރަށެއްގަ މި ކަނޑު ކައިރީގަ، މޫދު ކައިރީގަ އުޅުނު ބައެއްގެ ވާހަކަ ކިޔާދޭން މިއުޅެނީ. އިނގޭ؟ ދެން އޭގެ ކުރިން ތިކުދިންނަށް ބޭނުން ސުވާލެއް ކޮށްލަން. ކޮން ކުދިންނަކަށްތޯ އިނގޭނީ ބަލާލަން. އަހަރުމެންނަށް މުސްލިމުންނަށް މި އެންމެ މާތް ދުވަހަކީ ކޮބާ؟ ހަފްތާގަ، ވީކްގަ އެންމެ މާތް ދުވަހަކީ ކޮބާ؟ ހުކުރު ދުވަސް. ވަރަށް ރަނގަޅު. ހުކުރު ދުވަސް. އިނގޭ؟ ހުކުރު ދުވަސް. އެގޮތަށް މޫސާގެފާނުގެ ގައުމުގެ މީހުންނަށް އެންމެ މާތް ދުވަހަކީ ކޮބާ؟ ހުކުރު ދުވަހެއް ނޫން. އެއީ ހޮނިހިރު ދުވަސް. ހޮނިހިރު ދުވަސް މޫސާގެފާނުގެ ގައުމުގެ މީހުންނަށް އެންމެ މާތް ދުވަހަކީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ މިރަށުގެ މީހުންނަށް މި އަންގަވަނީ އެގޮތަށް، އެހެން އެގޮތުގެ މަތިން ހޮނިހިރު ދުވަހު މަސް ނުހިފައްޗޭ. ހޮނިހިރު ދުވަހު މަސް ކެޗް ކުރަން ނުދާށޭ. އިނގޭ؟ ހޮނިހިރު ދުވަހު މަސް ކެޗް ނުކުރާށޭ، ނުހިފައްޗޭ މި އަންގަވަނީ. އެއީ އެ މީހުން އިމްތިޙާނު ކުރުމަށްޓަކާ. ދެން މިރަށުގެ މީހުންނަކީ މަސް ހިފައިގެން، މަސް ކައިގެން ބޮއެގެން، އެ މަސައްކަތުގެ ތެރޭގަ އުޅުނު ބައެއް މި ރަށުގެ މީހުންނަކީ. ދެން މި މީހުންގެ ތެރެއިން ހުރިހާ އެންމެންވެސް އެހެންވީމަ ދެން ހޮނިހިރު ދުވަހު މަހެއް ނުހިފާ. ދެން ހަމަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް އެންގެވީމަ މި މީހުން ހަމަ އެގޮތަށް މި ޢަމަލު ކުރަމުން މި ދިޔައީ، އެގޮތަށް ހަމަ ފޮލޯ ކުރަމުން މި ދިޔައީ. ދެން އެކަމަކު އިނގޭތަ ވާގޮތެއް؟ ހޮނިހިރު ދުވަހު އެ ރަށް ކައިރިއަށް، އެ ރަށުގެ މޫދު ކައިރިއަށް ވަރަށް ބައިވަރު ބޮޑެތި ބޮޑެތި މަސްތައް އެބަ އާދޭ. އިނގޭ؟ ހަމަ ފެންނަ ހިސާބުގަ ހަމަ މަސްތައް މިހެން ފުންމަނި ހަމަ. ފުންމަނި ފުންމަނި ހަމަ މަސްތައް ހަމަ އެބަހުރި ފެންނަ. ހޮނިހިރު ދުވަހު އެ ރަށުގެ މޫދު ކައިރީގަ. ދެން އެކަމު އިނގޭތަ އެހެން ދުވަސް ދުވަހު އިނގޭތަ ވާގޮތެއް؟ ހަފްތާގެ އެހެން ދުވަސް ދުވަހު، އާދިއްތަ ދުވަސް، ހޯމަ ދުވަސް، އަންގާރަ ދުވަސް، ބުރާސްފަތި ދުވަސް، ބުދަ ދުވަސް، ބުރާސްފަތި ދުވަސް، މި އެހެން ހުރިހާ ދުވަސްތަކެއްގަ މަސްތައް އުޅެނީ މާ ދުރުގަ. ކަނޑުގެ މާ ދުރަށް ދަނީ މަސްތައް. އެމަ މަސް ހިފަން ވަރަށް އުނދަގޫ އެހެން ދުވަސްތަކުގަ. ދެން މި މީހުން އެކަމަކު ވަރަށް މަސް ކާހިތުން މިއުޅެނީ. އިނގޭ؟ ވަރަށް މަސް ކާހިތުން މިއުޅެނީ. ދެން އިނގޭތަ މި މީހުންގެ ތެރެއިން އެކަކު ކުރި ކަމެއް؟ ހެދި ގޮތަކީ މި ހުރިހާ މި ބޮޑެތި މަސްތައް މޫދު ކައިރިއަށް އައިމަ ހެދި ގޮތަކީ އެތަނުން އެއް މަސް، އިނގޭ؟ އެތަނުން އެއް މަސް، އެއް މަހަށް މި ދުރަށް ނުދެވޭ ގޮތަށް އެއް މަސް ކަނޑުގަ ހިފެހެއްޓި. ކަނޑުގަ މިހެން ކޮންމެސް ގޮތަކަށް މިހެން ނެޓެއް ޖަހާފަ ވިޔަސް މި ހިފެހެއްޓި އެއް މަސް. އެކަމު ނުއެއް ނަގާ. ދެން ހެދި އެއްޗަކީ ސަންޑޭގަ، އާދިއްތަ ދުވަހު، ޖެހިގެން އައި ދުވަހު ހެދި ގޮތަކީ އެ މަސް މޫދުން މި ނެގީ. އެހެންވީމަ ސަޓަޑޭގަ މަސް ނުހިފި ކަމަށް ވާނެތަ؟ ވާނެ. އަސްލު ނުވާނެ ދޯ. އެހެންވީމަ މަކަރެއް މި ހެދީ. މަކަރެއް މި ހެދީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އެންގެވީ ހޮނިހިރު ދުވަހު މަސް ނުހިފާށޭ. އެހެންވީމަ މި ކުރި ކަމަކީ ހޮނިހިރު ދުވަހު އެ މަހަށް ނުދެވޭ ގޮތަށް މިހެން ހިފަހައްޓާފަ ނުނަގާ މި ބާއްވަނީ. ދެން ސަންޑޭގަ ގޮއްސަ މޫދުން އެ މަސް ނަގަނީ. އެހެން މަކަރެއް މި ހެދީ ދޯ އަސްލު. މަކަރު ހެދީ. ދެން މީނަ ހަމަ މިގޮތަށް އެހެމަ މަސް ހަމަ ހިފައިގެން، މަސް ހަމަ ފިހެގެން މީނަ ހަމަ މި ކަނީ. އިނގޭ؟ ދެން މިކަންތައް އެރަށުގެ އެހެން މީހުންނަށް ވެސް އިނގިއްޖެ. އެރަށުގެ އެހެން މީހުންނަށް ވެސް މިކަންތައް އިނގިއްޖެ. ދެން އެމީހުން ކުރި ކަމަކީ އެމީހުން ވެސް ހަމަ މިގޮތަށް، ހަމަ މީނަ ވެސް ހަމަ މިހެން މި ހަދާ ގޮތަށް ހަމަ މަސް ހޮނިހިރު ދުވަހު މި އެ މަހަށް ނުދެވޭ ގޮތަށް ބަހައްޓާފަ އާދިއްތަ ދުވަހު އެ މަސްތައް ހިފަނީ. ދެން އެންމެ ފަހުން މިގޮތަށް ހަމަ މީހުން، ގިނަ މީހުން މިހެން ހިފައިގެން މި މާރުކޭޓްތަކުގަ ބާޒާރުތަކުގަ މަސްތައް ވިއްކަން ވެސް ފަށައިފި. އިނގޭ؟ ދެން ކޮންމެ ތިކުދިންގެ ކްލާހުގަ ވެސް ހަމަ ތިކުދިންނާ އެކީގަ ހަމަ އުޅޭތާ ހަމަ ބަސްއަހާ ރަނގަޅު ކުދިން ދޯ؟ ތިކުދިންނަކީ ވެސް ހަމަ ބަސްއަހާ ރަނގަޅު ކުދިން. ދެން ބަސްއަހާ ރަނގަޅު މީހުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް އުޅެން މަސައްކަތް ކުރާ މީހުން، އެމީހުން މިމީހުންނަށް ނަސޭހަތް ވެސް ދިން. އޭ ﷲ ތި އަންގަވާފަ ނޫން ހެއްޔޭ؟ ހޮނިހިރު ދުވަހު މަސް ނުހިފާށޭ. ތިހެން ނަހަދާށޭ. ދޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވާށޭ. ތިގޮތަށް ﷲ އެންގެވީމަ ބަސް ނާހާ ނޫޅޭށޭ. އެގޮތަށް އެމީހުންނަށް ކިޔާވެސް ދިން. އެކަމަކުވެސް އެމީހުން އަޑުއެހިތަ؟ އަޑެއް ނާހާ. ހަމަ މިގޮތަށް މަކަރު ހަދައިގެން މަސް ހިފަމުން ދިޔައީ. ދެން އިނގޭތަ ވީ ގޮތެއް؟ ދެން އިނގޭތަ ތިކުދިންނަށް ވީ ގޮތެއް؟ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހުން މިގޮތަށް މަސް ހިފައިގެން މަސް ކައިގެން އުޅުނު މީހުން މަންކީތަކަކަށް ބަދަލު ކުރެއްވި. އެމީހުން ހުރި ގޮތް ބަދަލުވީ މަންކީއަކަށް. ބަދަލުވެފަ ތިން ދުވަސް ފަހުން އެމީހުން މަރުވެގެން ދިޔައީ. މިހެން ބަދަލުވެފަ ތިން ދުވަސް ފަހުން އެމީހުން މަރުވެގެން ދިޔައީ. ކިހާ ދެރަ ދޯ؟ ކިހާ ދެރަ. ދެން އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންގެވުމަށް ތަބާވީ މީހުން، އެގޮތަށް ގޯސްކޮށް ނޫޅުން މީހުން، އެގޮތަށް ރަނގަޅަށް އުޅުން މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސަލާމަތް ކުރެއްވި. އެގޮތަކަށް އެމީހުންނަކަށް ދިމައެއް ނުވޭ. އެހެންވީމަ އަހަރުމެންނަށް މި ވާހަކައިން ކޮންކަމެއް އެނގެނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަކަށް އަމުރު ކުރެއްވީމަ، ނޫނީ ތިކުދިންގެ މައިންބަފައިން ވެސް ކަމަކަށް އަމުރު ކުރެއްވި، މަންމަޔާ ބައްޕަޔާ މި ކަމެއް ކުރަން ބުނީމަ، ނޫނީ ޓީޗަރުން ވެސް ކަމެއް ކުރަން ބުނީމަ، އަހަރު މަކަރު ހަދަން ވާނެތަ؟ ނޫން، މަކަރު ހަދާކަށް ނުވާނެ. އޭރަށް އަސްލު އެކަން ކުރިކަމަށް ވާނެތަ؟ ނޫން. މިސާލަކަށް އިނގޭ، މިސާލަކަށް ކުއްޖަކުގެ މި އިންނަނީ ހޯމްވޯކެއް ދޯ؟ ހޯމްވޯކެއް މިއޮތީ. އެކަމް އެހެން ކުއްޖެއްގެ ފޮތް ބަލައިގެން އެ ހޯމްވޯކް ކޮޕީ ކޮށްފިއްޔާމު، އެ އަސްލު އެ ކުއްޖާ ހޯމްވޯކް ހެދިކަމަށް ވާނެތަ؟ ނުވާނެ ދޯ؟ އަސްލު އެ ކުއްޖާއަށް ގެއްލުން ވާނެ އަސްލު. އެ ކުއްޖާ އެއްވެސް އެއްޗެއް އިނގޭނެތަ؟ ނޭނގޭނެ، ދަހެއްވެސް ނުވާނެ އެކައްޗެއް ވެސް. ހަމަ އެގޮތަށް މިސާލަކަށް މި މަންމަޔާ ބައްޕަޔާ މި ބުނަނީ ނަމާދު ކުރާށޭ، ކޮއްކޮ އަވަހަށް ދާށޭ ނަމާދު ކުރަން. ދެން ނަމާދު އަސްލު ނުކޮށް މި ބުނީޔޯ، އޭ ނަމާދު ކޮށްފީމޭ. ރަނގަޅު ވާނެތަ؟ ނޫން، މަކަރު އެ ހެދެނީ ދޯ، އޮޅުވާލަނީ. އެހެން ހެދީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވެސް ލޯބިވޮޑި ނުގަންނަވާނެ. އަދި މަންމަޔާ ބައްޕަޔާ ވެސް އޭރަށް ކިހާ ދެރަވާނެ ދޯ؟ އެހެންވީމަ އެއްވެސް ކުއްޖަކު އެއީ މަކަރު ހަދާ ކުއްޖަކަށް ނުވާނެ ދޯ؟ އެހެންވީމަ ތިކުދިންނަކީ ވަރަށް ބަސްއަހާ ކުދިން. ބަސްއަހާ ކުދިންނަކީ މަކަރު ހަދާ ކުދިންނެއް ނޫން. ބަސްއަހާ ކުދިންނަކީ ވަރަށް ތެދުވެރި ކުދިން. They are truthful. ބޭބެ ވަރަށް އުފާވެއްޖެ ތިކުދިން ބޭބެގެ ވާހަކަ އަޑުއެހީތީވެ. ބޭބެ ވަރަށް އުފާކޮށްފި. ހުރިހާ ކުދިން ވެސް ބޭބެގެ ވާހަކަ އަޑުއެހީތީ ހުރިހާ ކުދިން ވެސް ބޭބެ ޝުކުރު އަދާކުރަން.